ޖަލު ހުކުމެއް ތަންފީޒު ކުރައްވަމުން ގެންދަވާ ގަލޮޅު ދެކުނު ދާއިރާގެ މެމްބަރު އަޙްމަދު މަހްލޫފް ބޭސްފަރުވާއަށް ރާއްޖޭން ބޭރަށް ދިޔުމަށް ފުރާވަޑައިގެންފި. ގާނޫނު އަސާސީން އެއްވެއުޅުމުގެ މިނިވަންކަން ކަށަވަރުކޮށްދީފައިވާއިރު، ފުލުހުން ބޭނުންވެއްޖެ އެއްވުމަކާ މުޒާހަރާއަކީ ޣައިރު ގާނޫނީ އެއްވުމެއްކަމަށް ކަނޑައެޅިދާނެ ކަމަށް ގަބޫލު ނުކުރައްވާ ކަމަށް ހެންވޭރު ދެކުނު ދާއިރާގެ މެމްބަރު މުޙައްމަދު ޢަބްދުލް ކަރީމް ވިދާޅުވެއްޖެ. ރާއްޖެ ޓީވީގެ ނޫސްވެރިންގެ މައްޗަށް އުފުލާފައިވާ ދައުވާތައް އަނބުރާ ގެންދިޔުމަށް އިލެކްޝަން ކޮމިޝަންގެ ކުރީގެ ރައީސް ފުވާދު ތައުފީޤް ގޮވާލައްވައިފި. ރައީސް ޢަބްދުﷲ ޔާމީންގެ ސަރުކާރު ހިންގުމަށްޓަކާ ބޭންކްތަކުން ލޯނު ނެގުމުގެ ސަބަބުން ކޮންމެ ދިވެހި ރައްޔިތެއްގެ ބޮލުގަ ވަނީ ދަރަނި އެޅިފަކަމަށް އެމްޑީޕީގެ އިޤްތިޞާދީ ކޮމިޓީގެ ނާއިބު މުޤައްރިރު އިބްރާހިމް އަމީރު ވިދާޅުވެއްޖެ.